కర్మ సన్యాస యోగము 5వ అధ్యాయము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర్ భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ 5వ అధ్యాయం పేరు కర్మ సన్యాస యోగము. సో 3వ అధ్యాయము కర్మయోగం చూసాము, 4వ అధ్యాయం కూడా చూసాము. 4th చాప్టర్ మరి మొదటి 6 మనం కర్మయోగం అని చెప్పుకున్నాం. 3వ అధ్యాయం పేరే కర్మయోగం. 4వది దివ్య జ్ఞానము అన్నది లాస్ట్ అధ్యాయంలో చూసాం. ఇది 5th చాప్టర్ 5వ అధ్యాయము కర్మ సన్యాస యోగము. సో మొట్టమొదటగా ఇది అర్జున ఉవాచతో ప్రారంభం అవుతుంది. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్రేయేతయోరేకం తన్మే బ్రూహీసి నిశ్చితం. సో అర్జునుడు మరి అనిశ్చయ స్థితిలో ఉన్నాడని మనం ఇంతకు ముందు చూసాము. సో అంటే ఏం చెయ్యాలి, యుద్ధం చెయ్యాలా వద్దా అన్నది. సో ఆ స్థితిలో ఉన్నాడు. సన్యాసం కర్మణాం కృష్ణ అంటే అర్జునుడు అంటున్నాడు సన్యాసం అంటే సన్యాసం అంటే ఏమిటి? త్యజించటం, అంటే గివింగ్ అప్ అంటే త్యాగం చేయటం, వదిలిపెట్టడం అని అర్థం. సో ఏం వదిలిపెడుతున్నాము అన్నది ముఖ్యమైన ప్రశ్న. ఏమిటి అంటే మరి మన భౌతిక ప్రపంచం మీద ఉన్నటువంటి వ్యామోహాన్ని వదిలిపెట్టడం అని అర్థం, రాగద్వేషాలను వదిలిపెట్టడం అని అర్థం. అంతేకాని మరి ఆకారం మార్చుకున్నంత మాత్రాన అది సన్యాసత్వం అవ్వదు అని ఇక్కడ అర్థం. ఏమిటి అంటే త్యజించటం, రాగద్వేషాలను, తర్వాత ఈ బంధాలను, వీటిని కొన్ని త్యజించటం సన్యాసం అని చెప్పుకోవచ్చు. బట్ ఇప్పుడు ఎనీవే మీనింగ్ అడుగుతున్నాడు. ఏం అడుగుతున్నాడు అంటే గ్రామాటికల్ గా మీనింగ్ ఏమిటి అంటే, అర్థం ఏమిటి అంటే సన్యాసం అంటే వదిలిపెట్టడం అని అర్థం. సో ఏమిటి వదిలిపెట్టడం అనేది ఎలాగూ ఇక్కడ చూస్తాం. సో సన్యాసం కర్మణాం కృష్ణ అంటే అన్ని కర్మల యొక్క అని అంటూ పునర్యోగం చ శంససి, సన్యాసమే అన్ని కర్మలను సన్యసించాలి అని నువ్వు చెప్పావు కదా. కర్మ సన్యాసం చెయ్యాలి అంటే కర్మలన్నీ ఫలితాలను వదిలిపెట్టమని చెప్పాడు. అయితే అర్జునుడికి కూడా మనలాగే విషయం క్లియర్ గా అర్థం కావడంలా ఇంకా. అందుకని కొంచెం నువ్వు కర్మలన్నిటినీ సన్యాసం చేయమని చెప్పావు. పునర్యోగం చ శంససి, మళ్ళీ భక్తితో కూడా
చెయ్యాలి అని చెప్పి చెప్తున్నావు. ఈ రెండిట్లో ఏది శ్రేయస్కరమో ఈ ఏతయో ఈ రెండిటిలో ఏదో ఒకటి ఏకం, ఈ రెండిట్లో ఏది శ్రేయస్కరమో ఏ ఒకటి శ్రేయస్కరమైనదో తన్మే నువ్వు దానిని నాకు బ్రూహి చెప్పు సునిశ్చితం నిశ్చయంగా అని అంటున్నాడు అనమాట. అంటే ఇక్కడ మొత్తం మీద మీనింగ్ ఏమిటి అంటే, ముందేమో నన్ను కర్మ త్యాగం చేయమని చెప్పావు, సన్యసించమని చెప్పావు, మళ్ళీ ఏమో భక్తితో కూడా కర్మను చేయమని చెప్తున్నావు. మరి కర్మనేమో త్యాగం చేయాలంటున్నావు, ఇప్పుడేమో భక్తితో కర్మను చేయాలంటున్నావు. ఈ రెండిట్లో ఏది ఎక్కువ శ్రేయోదాయకమో నాకు నిశ్చయంగా తెలియజేయి అని అడుగుతున్నాడు అనమాట ఇక్కడ. సో ఇందులో మరి భక్తితో చేసేటటువంటి కర్మ ఇక్కడ ఈ పారాగ్రాఫ్ ఎవరైనా చదవాలనుకుంటే హ్యాండ్ రైజ్ చేయండి. చదివే వాళ్ళు ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయొచ్చు. హరే కృష్ణ. శ్రీదేవి మాతాజీ మీరు కో-హోస్ట్ మాతాజీ చూసాను. హరే కృష్ణ. ఓకే, రమా మాతాజీ హరే కృష్ణ. చదవండి మాతాజీ, అన్మ్యూట్ చేసుకుని. భక్తితో అదేనా? అంతే మాతాజీ, చదవండి. భక్తితో చేయబడు కర్మ శుష్కమైన మానసిక కల్పనల కన్నను ఉత్తమమైనదని శ్రీకృష్ణ భగవానుడు భగవద్గీత యందలి ఈ 5వ అధ్యాయమును తెలియజేయుచున్నాడు. ప్రకృతికి పరముగా నుండి మనుజుని కర్మఫలముల నుండి ముక్తిని చేయగలిగినందున భక్తి యోగము వాస్తవమునకు మానసిక కల్పనల కన్నను సులభమైన మార్గమై ఉన్నది. ఆత్మను గూర్చిన ప్రాథమిక జ్ఞానము మరియు అది దేహం నందు బంధింపబడిన వైనము 2వ అధ్యాయమున వివరింపబడినది. ఏ విధముగా ఆత్మ అట్టి భవబంధము నుండి బుద్ధి యోగము భక్తి యోగము ద్వారా ముక్తి నొందగలదో కూడా ఆ అధ్యాయముననే వివరింపబడినది. జ్ఞాన స్థితిలో నిలిచి ఉన్నవాడు ఉనరింపవలసిన ధర్మము లేనియును ఉండవని 3వ అధ్యాయమున వివరింపబడినది. సర్వవిధ యజ్ఞములు అంత్యమున జ్ఞానమునందే పరిసమాప్తి నొందునని అర్జుననకు శ్రీకృష్ణ భగవానుడు 4వ అధ్యాయమున బోధించెను. అయినను పూర్వ జ్ఞానమునందు స్థితిని కలిగి యుద్ధము చేయుటకు సంసిద్ధుడ వగుమని 4వ అధ్యాయపు అంత్యమున భగవానుడు అర్జునకు ఉపదేశించెను. అనగా భక్తి యుత కర్మ మరియు జ్ఞానంతో కూడిన అకర్మల ప్రాముఖ్యమును ఏకమారు ఆగిపోగలదు. అనగా కర్మ మరియు త్యాగము రెండింటికి పొత్తు కుదరదు కనుక సన్యాసం అనగా జ్ఞానపూర్వక త్యాగము అన్ని రకముల కర్మల నుండి విడివడియుండుట అని అర్జునుడు భావించెను. జ్ఞానపూర్వక కర్మ బంధమును కలగజేయుతూ కనుక అకర్మతో సమానమని అర్జునుడు అవగతము చేసుకున్నట్లుగా ఇచ్చట కనిపించుచున్నది. కనుకనే తాను కర్మను విరమింపవలనను లేదా జ్ఞానయుతుడై కర్మ నునరింపవలనను అతడు తెలియగోరుచున్నాడు. అంతేనా మాతాది? మాతాజీ సారీ మాతాజీ, మ్యూట్ లో ఉన్నాను. హరే కృష్ణ మాతాజీ, అంతవరకు అంతే మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఇక్కడ మరి అర్జునుడి యొక్క కన్ఫ్యూజన్, అది మనందరికి కూడా వచ్చే కన్ఫ్యూజనే. అందుకని ఇది మనం చదవడం ఇంపార్టెంట్ అన్నమాట ఈ భాష్యం. ఎందుకంటే ముందేమో కర్మను త్యాగం చేయమని చెప్తున్నావు, ఇప్పుడేమో భక్తితో చేయమని చెప్తున్నావు. ఈ రెండిట్లో ఏది ఎక్కువ శ్రేయస్కరం అని చెప్పి అడిగాడు. సో భక్తితో చేసే ఈ కర్మ మరి మనం ఈ కల్మషంతో చేసే కర్మ కంటే మరి మంచిది అని చెప్పేసి భగవంతుడు ఈ 5వ అధ్యాయంలో చెప్తున్నారు. అంటే కల్మషం అంటే మన యొక్క స్వలాభం కోసమే చేస్తున్నాము అనేటటువంటి ఆ భావన. అంటే వచ్చిన ఫలితాలను వదులుకోమని కూడా భగవంతుడు చెప్పట్లా, కానీ మీ ఫీలింగ్ మార్చుకోండి, మీ మెంటాలిటీ మార్చుకోండి, మీ ఆలోచన విధానాన్ని మార్చుకోండి అంటున్నాడు. ఆ స్వార్థ మెంటాలిటీ వద్దు, ఇది నా బాధ్యత అనుకుని చెయ్యండి.
అంటున్నారు. కాబట్టి ఈ కర్మ శుష్కమైన మానసిక కల్పనల కంటే భక్తితో చేసే కర్మ ఉత్తమం. నాకు కావాలి, నేను గొప్పవాడిని అవ్వాలి, నేను అందరిలోకి గొప్ప అనిపించుకోవాలి, ఈ ఫీలింగ్స్ తో చేయడం కంటే భక్తితో చేస్తే అదే పని, అది ఉత్తమము. అది ఆ రకంగా చేసినప్పుడు నీ కర్మ బంధాలు కూడా ఉండవు అని చెప్తున్నారనమాట. సో మనిషి మనల్ని కర్మ బంధాల నుంచి విముక్తి చేస్తుంది. కాబట్టి భక్తి యోగం నిజానికి ఈ మానసిక కల్పనల కంటే కూడా మరి సులభమైన మార్గం. మనం ఇవన్నీ ఆలోచించుకుని ఈర్ష్యలు, అసూయలు, కోపాలు, నేను గొప్ప, వాళ్ళు గొప్ప, నేను బాగా చేయాలి, ఈ పేరు తెచ్చుకోవాలి, ఈ తాపత్రయాలు ఉన్నప్పుడు నిజంగానే మనశ్శాంతి కూడా ఉండదు. భక్తితో భగవంతుడి కోసం చేస్తున్నాను, ఇది బాధ్యత, సక్రమంగా చేద్దాం అనుకుంటే మనకు కూడా మనశ్శాంతి. కాబట్టి ఈ మార్గమే సులభం మనశ్శాంతికి కూడా అని ఇక్కడ ఈ మార్గమే సులభం అంటున్నారు. ఆత్మని గురించిన ప్రాథమిక జ్ఞానం, అది దేహంలో ఏ రకంగా మన ఆత్మ బంధింపబడింది, ఇదంతా మనం సెకండ్ చాప్టర్ లోనే చూసాం. ఎందుకు బంధించబడుతోంది? ఇలాంటి ఫీలింగ్స్ తో ఉండే పనులు చేయటం వల్ల మనం కర్మబంధాలకు గురయ్యి మన ఆత్మ ఈ రకంగా బంధించబడుతోంది. అంటే ఈ మళ్ళీ మళ్ళీ వేరే శరీరాన్ని పొందుతూ ఇక్కడే ఉంది. ఆత్మకి ఈ శరీరం నుంచి, ఈ భౌతిక ప్రపంచం నుంచి ఆధ్యాత్మిక ప్రపంచానికి వెళ్ళగలిగే మోక్షం రావడం లేదు, విముక్తి అని దాని అర్థం. కాబట్టి ఏ విధంగా ఈ భవబంధాల నుంచి ముక్తి తెచ్చుకోవచ్చో, ఆత్మకి ఎప్పుడైతే విడుదల ప్రాప్తిస్తుందో అది కూడా మరి సెకండ్ అధ్యాయంలో మనం చూసాం. సో ఈ జ్ఞాన స్థితిలో ఉన్నవాడు చేయవలసిన ధర్మాలు ఇంకేమీ ఉండవు. అంటే నిజంగా అలాంటి స్థితికి వెళ్ళగలిగినప్పుడు, రాగద్వేషాలకు అతీతంగా, గుణాలకు అతీతంగా ఆ స్టేజ్కి వెళ్ళినప్పుడు కంప్లీట్ గా ఈ సాధన ద్వారా ఎలా వెళ్తాము? కర్మయోగంలో ఇలా సాధన చేస్తూ వెళ్తాం. ఎలా? ఇది నా బాధ్యత అనుకుంటూ స్వలాభం, ఆ ఫలాపేక్షలు వదులుకుని, అంటే ఆ ఫలితాల మీద మహావ్యామోహాన్ని వదులుకుని ఇది నా బాధ్యత అనుకుంటూ ఆ మార్గంలో మనం సాధన చేసుకుంటూ వెళ్ళినట్లయితే మనకు ఈ జ్ఞానం క్రమేణా వస్తుంది. ఆ జ్ఞానం ఎప్పుడైతే కంప్లీట్ గా మనకు వస్తుందో అప్పుడు మనం ఇక ఏ పనులు చేయవలసిన, ఏ ధర్మాలు చేయవలసిన పని లేదు అని చెప్పి అది నిజమైన కర్మ. బట్ అప్పటి వరకు ఈ ఫలాపేక్ష లేకుండా చేస్తూ వెళ్ళడం కూడా ఆ కర్మ కిందే లెక్క. అలాంటి ఆ కర్మతో ఎప్పుడైతే నిజమైన జ్ఞానాన్ని చివరికి పొందగలుగుతామో, జ్ఞానం పొందటం అంటే ఏమిటి? మనం జ్ఞానం పొందటం అంటే ఈ భావనతో ప్రాక్టీస్ చేస్తూ ఉంటే క్రమేణా మనం ఆ గుణాలకు అతీతంగా, అంటే ఈ కోపతాపాలకు, స్వార్థానికి, కల్మషాలకు అతీతమైన ఆ సచ్చిత్తానంద స్థితికి వెళ్ళగలుగుతాం. కాబట్టి ఆ స్థితి వచ్చినప్పుడు ఇంకా అలాంటి వాళ్ళు ఇంకా ఏ ధర్మాలు అనుసరించవలసిన పని లేదంటే ఇంకా ఏ పనులు, ఏ డ్యూటీలు చేయవలసిన పని లేదు ఆ స్థితి వచ్చిన వాళ్ళు అని చెప్తున్నారు. కాబట్టి అన్ని యజ్ఞాలు చివరికి ఆ జ్ఞానంలోనే, ఎలాంటి యజ్ఞం చేసినా నువ్వు, అంటే ఎలాంటి మార్గాన్ని ఎంచుకున్నా, కర్మయోగమైనా, భక్తి యోగమైనా, జ్ఞానయోగమైనా, ఏదైనా సరే ఏ మార్గాన్ని ఎంచుకున్నా చివరికి ఆ జ్ఞానంలోనే పరిసమాప్తి అవుతుంది. ఎప్పుడు నువ్వు సరి అయిన సాధనతో ఆ మార్గాన్ని నువ్వు అనుసరించినప్పుడు నువ్వు అదే జ్ఞానంలోకి వెళ్తావు అని మనం 4వ అధ్యాయంలో కూడా భగవంతుడు చెప్పడం చూసాము. కాబట్టి పూర్వజ్ఞానం అయినా కూడా పూర్వజ్ఞానంలో గనక స్థితిని కలిగి యుద్ధం చేయటానికి సంసిద్ధుడు అవ్వు అని కూడా చతుర్థ అధ్యాయంలో 4వ అధ్యాయం చివరిలో భగవంతుడు చెప్పడం జరిగిందనమాట. చూసాం మనం. కాబట్టి భక్తియుత కర్మ మరియు జ్ఞానంతో కూడిన అకర్మల ప్రాముఖ్యతను ఇంకొకసారి నొక్కి చెప్తూ అర్జునుడిని భ్రమకు గురి చేసి అతని స్థిరత్వాన్ని కలవరపరచెను. జ్ఞానపూర్వక త్యాగం అంటే ఏమిటి అంటే ఇంద్రియ ప్రీతికర కర్మలన్నీ కూడా విరమించుట అని అర్జునుడికి తెలుసు. జ్ఞానపూర్వక త్యాగం అంటే ఏమిటి? మన ఇంద్రియాలకు వ్యామోహంతో ఆ వ్యామోహాన్ని తీర్చుకోవాలి అని చేసేటటువంటి కర్మలు వదులుకోవడం అన్నమాట అర్జునుడికి తెలుసు.
ఏమిటి జ్ఞానపూర్వక త్యాగం అంటే? తెలిసి చేసే త్యాగం ఏంటి? ఇంద్రియాలు అవి కావాలంట, ఇవి కావాలంటే ఎన్నో వ్యామోహాలు చూపిస్తూ ఉంటాయి. ఆ వ్యామోహాల కోరికలు తీర్చుకోవడానికి మనం చేసేటటువంటి పనులను వదులుకోవడం అంటే ఇంద్రియ వ్యామోహాల కోసం పనులు చేయడం మానుకోవడం, అది త్యాగం. ఏది? జ్ఞానంతో చేసే త్యాగం అని అర్జునుడికి తెలుసు. కానీ ఎవరైనా భక్తితో పని చేస్తున్నప్పుడు కర్మ ఎలా ఆగిపోగలదు అనగా, అంటే కోరికల కోసం చేసే పనులు ఆపుకోవటం త్యాగం అని అర్జునుడికి తెలుసు. కానీ భక్తితో చేసే పనులు మనం ఏ విధంగా ఆపేయాలి అంటే, కర్మ త్యాగము రెండింటికి పొత్తు కుదరదు. కాబట్టి సన్యాసము అంటే జ్ఞానపూర్వక త్యాగము అన్ని రకముల కర్మల నుండి విడివడి ఉండుట అని అర్జునుడు భావించాడు అని చెప్పి ఇక్కడ అర్జునుడి కన్ఫ్యూజన్ కి కారణం చెప్తున్నారనమాట. సరే, మామూలుగా త్యాగము సన్యాసం అంటే ఈ ఇంద్రియ వ్యామోహాల కోసం తీర్చుకోవడం కోసం చేసే పనులు వదులుకోవడం త్యాగము సన్యాసం అని చెప్పుకోవచ్చు. కానీ భక్తితో చేసే పనులు వదిలేస్తే అదే ఎలా కుదురుతుంది భక్తితో అని చెప్పి అర్జునుడికి కన్ఫ్యూజన్ వచ్చిందనమాట. సో సన్యాసం అంటే అన్ని పనుల నుంచి తప్పుకోవడం సన్యాసం అనుకుంటున్నాడు ఇక్కడ అర్జునుడు. భక్తితో చేసే పనులు, ఇంద్రియ వ్యామోహాలు తీర్చుకోవడానికి చేసే పనులు, ఇవన్నీ కూడా సన్యాసం అనుకుంటున్నాడు. సో అందుకని ఈ ప్రశ్న అడిగాడు. జ్ఞానపూర్వక కర్మబంధం ఎప్పుడైనా సరే జ్ఞానపూర్వక కర్మ బంధాన్ని కలుగజేయదు. కాబట్టి ఆ అకర్మతో సమానం అని అర్జునుడు అవగతం చేసుకున్నట్లు మనకి ఇక్కడ అర్థమవుతోంది. అది అంతవరకు అర్జునుడికి అర్థమైంది. జ్ఞానపూర్వకంగా, జ్ఞానం అంటే ఏమిటి మరి? ఈ స్థితికి వెళ్ళగలగటం, రాగద్వేషాలు వీటికి అతీతంగా వెళ్ళగలగటం. దాంతో అప్పుడు బంధం కలుగజేయదు కదా అని చెప్పి అర్జునుడికి అర్థమైంది. అందుకని భక్తితో చేసే, ఆ జ్ఞానంతో చేసే, భక్తితో చేసే పనులు మరి వదిలేయడం ఎలాగు అని చెప్పి అర్జునుడు అడుగుతున్నాడు అన్నమాట. కాబట్టి తాను కర్మను ఆపేయాలా, కర్మ చేయడం ఆపేయాలా, లేదా జ్ఞానంతో కర్మ చేయాలా అని చెప్పి అడుగుతున్నాడు. అది సో అర్జునుడి కన్ఫ్యూజన్ అది. అంటే అన్ని పనులు ఆపేసేయాలా, మరి జ్ఞానంతో చేసే పని ఎలాగూ బంధాలను కలిగించదు కాబట్టి అది చెయ్యొచ్చు కదా. కాబట్టి మరి నన్ను కర్మను సన్యాసం అంటే అన్నీ ఆపేయాలా, అలాంటప్పుడు ఈ జ్ఞానపూర్వకంగా కూడా చెయ్యక్కర్లేదా పనిని అనేది అర్జునుడికి వచ్చిన ప్రశ్న. కాబట్టి కర్మ మొత్తాన్ని ఆపివేయాలా, లేకపోతే జ్ఞానంతో కర్మ చెయ్యాలా అని చెప్పి అర్జునుడు అడిగాడు అనమాట. సో ఇక్కడ మనకి అంటే అన్ని ఆపేసేయాల సన్యాసం అంటే ఈ రకంగా ఉండాలా, లేకపోతే జ్ఞానంతో కర్మ. మరి ఇప్పుడు అర్జునుడి కర్మ ఏమిటి? అర్జునుడి యొక్క కర్మ అంటే ఏమిటి? యాక్షన్. అర్జునుడి యొక్క కర్తవ్యం ఏమిటి? ఇప్పుడు అతను చేయవలసిన కర్మ యుద్ధం చేయాలి. ఎందుకు? క్షత్రియుడు, అతను తన బాధ్యత కాబట్టి. సో అందుకని నేను నా బాధ్యత అనుకుని చెయ్యాలా, లేదంటే అన్ని వదిలిపెట్టేయాలా? మరి ఏంటి, భక్తితో చేస్తే పర్వాలేదా ఏమిటి? మరి నువ్వు ముందేమో అలా కర్మను త్యాగం చేయమన్నా, ఇప్పుడు భక్తితో మరి పని చేయడం, ఇదంతా వీటిల్లో ఏది శ్రేయస్కరం? ఈ రెండిట్లో నాకు చెప్పు అంటున్నాడు. అంటే నేను చెట్టును నాటడమే మనం ఉదాహరణకు అనమాట. ఇప్పుడు చెట్టు యొక్క ఫలాలను ఆశించవద్దు అని అన్నారనుకోండి, అసలు చెట్టు నాటడమే ఆపేయాలా, లేదంటే చెట్టు నాటిన తర్వాత వచ్చే ఫలితాలను మీద ఆసక్తి వదులుకోవాలా అన్నది ఇక్కడ అర్జునుడికి వచ్చిన డౌట్. ఓకే, సో నెక్స్ట్ శ్లోకాలు ఏమంటున్నాడంటే, అప్పుడు భగవంతుడు ఇచ్చిన సమాధానం ఏమిటో చూద్దాం. సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తి కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. సన్యాసము మరియు కర్మయోగము నిశ్రేయసకరం అంటే ముక్తి మార్గాన్ని చేర్చేది. ఉభౌ అంటే రెండు కూడా నీకు ముక్తి మార్గాల్లోకి నిన్ను తీసుకువెళ్తాయి. సన్యాసము కర్మయోగము రెండు కూడా.
అని చెప్పి భక్తితో చేసే కర్మ అయినా సన్యాసమైన కర్మను పరిత్యజించినా కూడా తయోస్తి కర్మ సన్యాసాద్. అయితే ఈ రెండిటిలో కూడా కర్మ సన్యాసం కంటే కూడా కర్మయోగో విశిష్యతే, భక్తితో పని చేయటమే ఇంకా ఉత్తమమైనది అని చెప్తున్నారు, విశిష్టమైనది. సో కర్మ త్యాగం మరియు కర్మ త్యాగం చేయడం కానీ భక్తితో పని చేయడం కానీ రెండు కూడా ముక్తిని ఇస్తాయి. కానీ ఈ రెండిట్లో కూడా కర్మను త్యాగం చేయటం కంటే భక్తితో కర్మ చేయటమే మంచిది. సో భగవంతుడు ఏమంటున్నారు, నేను త్యాగం చేసేసానని నువ్వు సన్యసించవచ్చు, కానీ దానికంటే రెండు ముక్తినిస్తాయి, దానికంటే కూడా నువ్వు భక్తితో పని చేయడమే ఇంకా ఉత్తమము అని చెప్తున్నారు అనమాట. సో ఇంద్రియ ప్రీతి కోసం మనం పనులు చేస్తూ ఉంటాం, చాలా పనులు మనం చేసేవి మన ఇంద్రియ ప్రీతి తీర్చుకోవటానికి చేస్తూ ఉంటాం. కాబట్టి అవే కారణం. దేహ సౌఖ్యాన్ని మనం పెంచుకోవాలనే ఉద్దేశంతో ఈ కర్మలు చేస్తున్నంత కాలము మరి మనం అలాగే ఈ దేహాన్నే పొందుతూ ఉంటాం. ఎందుకంటే మరి మనం ఆ దేహాన్ని దేహీ వాంఛలు, దైహిక వాంఛలు అంటే ఈ దేహానికి సంబంధించిన కోరికలు తృప్తిపరచుకోవడానికే మనం పనులు చేసుకుంటున్నాము. సో అదే బంధాలతో మళ్ళీ దేహాన్ని పొందుతాం అని చెప్తున్నారు. భావబంధంలో నిరంతరం ఇలాగే కొనసాగిపోతూనే ఉంటాం అదే ఉద్దేశంతో పనులు చేసినట్లయితే. భాగవతంలో కూడా మరి ఈ విషయాన్ని చెప్పారు. ఏమని అంటే, ఇంద్రియ ప్రీతి మీద ఆసక్తి ఉన్నంత కాలం మనుషులు మరి ఇలాంటి దేహం మీదే వాళ్ళ కర్మఫలానికి లభించినది అంటే ఈ రకమైన దేహమే వాళ్లకు ప్రాప్తిస్తూ ఉంటుంది. ఈ దేహం అశాశ్వతమైనదైనా కూడా ఉన్నంత కాలం అది అనేక రకాలుగా మనల్ని బాధిస్తూనే ఉంటుంది అని భాగవతంలో కూడా చెప్పారు. కాబట్టి ఇంద్రియ ప్రీతి కోసమే మనం కర్మలు చేయటం అసలు సరి అయిన విధానం కాదు. తన నిజ స్థితిని గురించి ప్రశ్నించినంత కాలం మన జీవితంలో ఓడిపోయినట్లే లెక్క. అసలు నా నిజస్థితి ఏమిటి అంటే ప్రతి ఒక్కళ్ళలో మరి ఆ సచ్చిత్తానంద తత్వమైన ఆత్మ ఉన్నది. అది దాని గురించి మనం ఆలోచించకుండా మరి ఆ ప్రశాంతత గురించి ఆ నిజతత్వం గురించి మనం ఈ ఇంద్రియ వాంఛల్లో మునిగిపోయి ఉన్నంత కాలం మనకది పరాజయమే అని చెప్తున్నారు. కాబట్టి నిజస్థితిని ఎరగనంత కాలం ఇలా ఇంద్రియ ప్రీతి కోసమే మనం ఫలితాలను ఆశించే కర్మలు చేస్తూ ఉంటాము అని చెప్తున్నారు. కాబట్టి మనం అలాంటి వాటిల్లోనే పరిభ్రమిస్తూ ఉంటాం, ఇంద్రియ ప్రీతితో ఉండే లోకాల్లోనే ఉంటాం, భూలోకంలోనే. లేదంటే ఇంకా మనం ఇంకా తప్పులు చేసిందే ఇంకా కింద లోకానికి కూడా వెళ్ళొచ్చు. కాబట్టి ఆ రకంగా కామ్య కర్మల మీద లగ్నమై ఉన్నా, అజ్ఞానంతో ప్రభావితమై ఉన్నా, ఏదో ఒక విధంగా ప్రతి ఒక్కళ్ళు భగవంతుడి మీద భక్తి అనురక్తి పెంచుకున్నట్లయితే ఎవరైనా సరే భావబంధం నుంచి విముక్తి పొందే అవకాశం పొందగలరు. భక్తి అంటే ఏమిటి? ప్రేమ, గౌరవం. భగవంతుడి మీద భక్తి ఉన్నప్పుడు మరి భగవంతుడి సృష్టి మీద కూడా భక్తి ఉంటుంది. అందరూ భగవంతుడి యొక్క సృష్టియే అని మనం ప్రతి ఒక్కరిని కూడా ఆ ప్రేమతో చూడగలుగుతాం. సో ఈ రకమైనటువంటి భావం పెంచుతుంది భక్తి, భగవంతుడి మీద ఉండటం అన్నప్పుడు మనుషులలో ఈ రకమైన భావాలు వస్తాయి. అందరి పట్ల ప్రేమ, అందరి పట్ల సమత్వం, ఈ రకమైన ఫీలింగ్సే మరి భగవంతుడి మీద భక్తి ఉన్న వాళ్లకు వచ్చేటటువంటి ఫీలింగ్స్. సో ఆ మెంటాలిటీని, రాగద్వేషాలను వదులుకుని ఉండటానికి మనం సాధన చేసేది కూడా అందుకే. రాగద్వేషాలు లేకుండా, ఫలాపేక్ష లేకుండా పని చేయడం అంటే క్రమేణా ఆ సాధన దేనిలోకి మనల్ని తీసుకువెళ్తుందంటే ఈ రకమైన భావాన్ని, ఈ రకమైన తత్వాన్ని మనకు నేర్పిస్తుంది అన్నమాట. మనం ఆ సాధనలో ఉండగలిగితే అప్పుడు ఆ సచ్చిత్తానంద తత్వం, ఆ పరిశుద్ధమైనటువంటి మనస్సు వచ్చినప్పుడు మరి మనం భగవంతుడిని చేరుకోగలుగుతాము. అది ఆ స్థితికి వెళ్ళిన వాళ్ళు అప్పుడు ఏ కర్మలు చేయవలసిన పని లేదు అని చెప్తున్నారు. జ్ఞేయస్స నిత్య సన్యాసీ యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో ఎవరు నిత్య సన్యాసి?
ఎవరు అంటే యోనద్వేష్టి న కాంక్షతి, ఎవరైతే ద్వేషించరో, ఎవరిని దేన్ని కావాలని కాంక్షతి కోరుకోరు. మరి నిర్ద్వంద్వోహి అంటే ఎవరైతే ద్వంద్వాల నుండి నిశ్చయంగా మహాబాహువులను అర్జున విడబడతారో ద్వంద్వాల నుంచి, మరి సుఖం బంధాత్, సుఖం అనే బంధం నుంచి సంపూర్ణంగా ముక్తుడు కాగలడు, సుఖంగా ఆ బంధాల నుంచి విముక్తుడు కాగలడు. కాబట్టి కర్మఫలాలను ద్వేషించడం గాని కోరుకోవడం గాని చెయ్యని వాడు నిత్య సన్యాసి. కాబట్టి సన్యాసం అంటే అన్ని వదిలేసి మనం ఉండక్కర్లేదు, పనులు చేస్తూనే ఆ కర్మ ఫలితాలను మనం ద్వేషించకుండా కోరుకోకుండా ఉన్నవాడే నిత్య సన్యాసి. సో మహాబాహో అర్జున, ఈ ద్వంద్వాల నుంచి విడిబడి, అలాంటి ఎవరైతే విడబడతాడో ఈ ద్వంద్వాల నుంచి, అంటే ముఖ్యమైన ద్వంద్వం ఏమిటి? రాగద్వేషాలు, సుఖ దుఃఖాలు. వీటి నుంచి బయటపడిన వాడు, శత్రుమిత్రులు బయటపడ్డవాడు, అప్పుడు ఈ లౌకిక బంధాలను సులభంగా దాటి సంపూర్ణంగా ముక్తుడు కాగలడు అని చెప్తున్నారు. సో అది ఇక్కడ ముఖ్యం. ద్వంద్వాల నుంచి విడవపట్టడం, కర్మ ఫలితాలు ఎలా ఉన్నా వాటిని సమత్వంతో స్వీకరించడం, వాటిని ద్వేషించడం కానీ కోరుకోవటం కానీ, ఇలాంటి ఫలితం రావాలి అంటే సక్సెస్ఫుల్ గా పని చేయాలని కోరుకోవడం తప్ప అనే డౌట్ వస్తుంది మనకి. అది కాదు అక్కడ అర్థం. పని మొదలు పెట్టామంటే అది సక్సెస్ఫుల్ గా చెయ్యాలనే మొదలు పెట్టాలి, కానీ దాని మీదే వ్యామోహంతో అది సక్సెస్ అయితే ఇంత వస్తుంది, అంత వస్తుంది, ఆ బెనిఫిట్ వస్తుంది, ఈ బెనిఫిట్ వస్తుందని దాని మీద విపరీతమైన వ్యామోహం వద్దు అని ఇక్కడ. అది ముఖ్యమైన ఆ మెంటాలిటీ డెవలప్ చేసుకోవడమే మనం ఇక్కడ ముఖ్యమైన పాయింట్. అంతేగాని పని సక్సెస్ అవ్వకూడదని కాదు, పనిని వదిలిపెట్టమని కాదు, సక్సెస్ అవ్వాలనే చెయ్యి, కానీ అది సక్సెస్ అయితే ఇంత వస్తుంది అంత వస్తుందనే వ్యామోహం వద్దు. సక్సెస్ కాకుండా ఫెయిల్ అయితే ఏదైనా వస్తుందేమో అనే దుఃఖం ఇది కూడా వద్దు. చెయ్యి సక్సెస్ఫుల్ గా అవ్వటానికి, ఆ తర్వాత ఏది జరిగినా సమత్వంతో ఉండటానికి ప్రయత్నించు. అది ఇక్కడ అర్థం. మనం ఇంతకు ముందు కూడా చూసాము. అదే ఇక్కడ చెప్తున్నారు. అది నిజమైన సన్యాసిగా ఉన్నవాడు, అలా ఉండగలిగిన వాడు నిజమైన నిత్య సన్యాసి. అతను ఎప్పుడు పనులు చేస్తున్నా కూడా సన్యాసే మరి, ఎందుకంటే దేనికి చలించడం లేదు కాబట్టి. ఏదైనా ఒకటే పని చేస్తున్నాడు, ఏదొచ్చినా కూడా సమత్వంతో ఉండగలుగుతున్నాడు కాబట్టి అలాంటి వాడు నిత్య సన్యాసి. ఎందుకు అలా ఎలా ఉండగలుగుతున్నాడు? ద్వంద్వాల నుంచి విముక్తుడయ్యాడు కాబట్టి. అంటే రాగాన్ని ద్వేషాన్ని వదులుకున్నాడు, ఆ ఫలితం మీద రాగము లేదు, ద్వేషము లేదు. అలాగే సుఖమైనా ఆ ఫలితం సుఖాన్ని ఇచ్చినా అతను ఒకలాగే ఉంటున్నాడు, దుఃఖాన్ని ఇచ్చినా ఒకలాగే ఉండగలుగుతున్నాడు. అది అక్కడ అర్థం అన్నమాట. సో ద్వంద్వాల నుంచి బయటపడ్డవాడు నిత్య సన్యాసి. సాంఖ్యయోగౌ పృథక్ ఫాల ప్రవదంతి న పండిత ఏకమప్యాస్థిత సమ్యక్ ఉభయోర్విందతే ఫలం. సో కేవలం అజ్ఞానులే ఈ భక్తి యోగమును భౌతిక జగత్తు యొక్క విశ్లేషణాత్మక అధ్యయనకు భిన్నమైనది అని చెప్పి పలుకుతారు. కానీ ఈ రెండు మార్గాల్లో ఏ ఒక్కదా అంటే ఎవరో అజ్ఞానులైతేనే ఈ ఈ కర్మయోగం సాంఖ్యానికి భిన్నము అని చెప్పి అజ్ఞానులే అంటారు. అంటే పనులు చేస్తున్నంత కాలం వీళ్ళేమి ఆధ్యాత్మిక జ్ఞానాన్ని పొందలేరని అజ్ఞానులు అంటారు. కానీ ఈ రెండు మార్గాల్లో దేనిని నువ్వు కంప్లీట్ గా ఫాలో అయినా సరే ఈ రెండింటి ఫలితాలు మనుషులు తప్పకుండా పొందగలరని పండితులు చెప్తారు. సో కొందరు మామూలుగా మరి మనందరం అనుకుంటాం కదా, సన్యాసులే ఆధ్యాత్మిక మార్గంలో ఉన్న వాళ్ళం, మనందరం గృహస్థులం, ఏదో ఈ పనులు చేసుకుంటున్నాం అనుకుంటాం. అది కరెక్ట్ కాదు అంటున్నారు. గృహస్థులైనా పనులు చేసే వాళ్ళైనా ఈ మార్గంలో గనక ఉంటూ పని చేయగలిగితే వాళ్ళు నిత్య సన్యాసులే. ఎందుకంటే వాళ్ళు ద్వంద్వాల నుంచి బయటపడ్డ వాళ్ళు, సుఖాన్ని దుఃఖాన్ని సమంగా చూడగల వాళ్ళు, రాగాన్ని ద్వేషాన్ని లేకుండా ఉండగలిగిన వాళ్ళు. అప్పుడు వాళ్ళు పనులు చేస్తూనే ఉన్నా కూడా వాళ్ళు నిత్య సన్యాసులే. అలాంటి వాళ్ళు సన్యాసులు కాదనుకోవడం కూడా అజ్ఞానులే అనుకుంటారు వాళ్ళు సన్యాసులు కాదని అని చెప్పి చెప్తున్నారు.
కాబట్టి భక్తితో ఆ రకంగా పని చేసినప్పుడు ఏ మార్గంలో ఉన్నా సరే, పనులు చేస్తున్నా కూడా మనం ఆ మార్గానికి వెళ్ళవచ్చు, మనం ఆత్మ జ్ఞానాన్ని పొందవచ్చు. యత్ సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ యః పశ్యతి స పశ్యతి. కాబట్టి సాంఖ్యం ద్వారా పొందబడేటటువంటి స్థానాన్ని భక్తి యోగం ద్వారా కూడా పొందవచ్చు. సాంఖ్యయోగం అంటే సరే ఆత్మతత్వాన్ని తెలుసుకోవాలని మరి మెడిటేషన్లు ఇలా సన్యాసం తీసుకుని వెళ్ళి ఆ మార్గంలో కొంతమంది ట్రై చేయొచ్చు. కానీ ఈ రకంగా చేసేవాళ్ళు కూడా మరి ఇక్కడ మనకు చూపిస్తున్నారు కదా, ఈ రకంగా ఈ సాంఖ్యతత్వం ద్వారా, లేదంటే కర్మలు చేస్తూ, ఇక్కడ అర్జునుడి కర్మ ప్రస్తుతం యుద్ధం చేయడం అతని కర్మ. సో రెండు కూడా చేయొచ్చు అని మొదటే చెప్పారు కదా. కాకపోతే భక్తితో చేయడమే ఇంకా ఉత్తమం అని కూడా చెప్తున్నారు. కాబట్టి సాంఖ్యం ద్వారా మనకు వచ్చే స్థానం భక్తి యోగం ద్వారా కూడా పొందొచ్చు. సాంఖ్యం ద్వారా ఏ స్థితి అయితే ఎక్స్పెక్ట్ చేస్తూ మనం ఆ మార్గంలో వెళ్ళామే అనుకోండి, వెళ్ళినప్పుడు అదే రిజల్ట్ భక్తి యోగం ద్వారా కూడా పొందొచ్చు అని తెలుసుకుని, ఆ కారణంగా భక్తి యోగము సాంఖ్యల్ని సాంఖ్యంలోను ఏకస్థాయిలో ఉన్నవాడు ఏకస్థాయిలో ఉన్నవి అని ఎవరైతే అర్థం చేసుకుంటారో వాడు నిజమైన యథార్థ దృష్టి ఉన్నవాడు అని చెప్తున్నారు. ఏకం సాంఖ్య చ యోగం చ, అటు సాంఖ్యతత్వమైన భక్తి యోగమైన రెండు కూడా యపశ్యతి సపశ్యతి, రెండు కూడా ఏకం, ఏదైనా ఒకటే అని చెప్పి ఎవరైతే అర్థం చేసుకుంటారో, యః పశ్యతి, ఎవరైతే ఆ రకంగా చూడగలుగుతారో, సపశ్యతి, అతను అన్ని తెలిసినవాడు, అన్ని అర్థం చేసుకున్నవాడు. సో దీని అర్థం ఏమిటి అంటే, సాంఖ్యతత్వంలో వెళ్ళిన భక్తితో పనిచేసిన ఏదైనా ఒకటే, చివరికి అదే రిజల్ట్ వస్తుంది. ఈ విషయాన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు అన్ని కూడా ఈ రకమైన నిజమైన మీనింగ్ తెలిసిన వాళ్ళు అని చెప్తున్నారు. వాయిస్ వినిపించడం లేదు అంటున్నారు లక్ష్మీ మాతాజీ. ఇంకెవరికైనా వినిపించడం లేదా? ఇంకెవరికైనా మరి ప్రాబ్లం ఉన్న వాళ్ళు ఎవరైనా ఉన్నారా? లేదంటే మాతాజీ యొక్క డివైస్ లో ఏమైనా ప్రాబ్లం ఉందేమో చెప్తాను. ఇంకెవరైనా వినిపించని వాళ్ళు ఉంటే చాట్ బాక్స్ లో చెప్పండి, లేదా టైప్ చేయండి. క్లియర్ గానే ఉందంటున్నారు రామా మాతాజీ. ఓకే, హరే కృష్ణ, ధన్యవాదాలు మాతాజీ. లక్ష్మీ మాతాజీ, మరి మీరు మ్యూట్ లో ఉన్నారేమో, మీకు ఆడియో కనెక్షన్ ఉందో లేదో ఒకసారి చూసుకోండి మాతాజీ. ఆడియో కనెక్ట్ అయ్యారా? కనెక్ట్ అవ్వకపోతే కనెక్ట్ అవ్వండి. కనెక్ట్ అయితే ఇంకొకసారి వాల్యూమ్ చెక్ చేసుకోండి మాతాజీ, లేదంటే ఇంటర్నెట్ కనెక్షన్ చెక్ చేసుకోండి. ఓకే, ఎందుకంటే మరి రవితేజ ప్రభుజీ, ఉమా మాతాజీ, లక్ష్మీ మాతాజీ, వీళ్ళంతా, పద్మ మాతాజీ అందరు క్లియర్ గానే ఉందంటున్నారు. సో ఒక్కసారి మీ డివైస్ చెక్ చేసుకోండి మాతాజీ, ఇంటర్నెట్ కనెక్షన్ కానీ వాల్యూమ్ కానీ లేదా ఆడియో కనెక్ట్ అయ్యారో లేదో చూసుకోండి. హరే కృష్ణ మాతాజీ. సో నెక్స్ట్ శ్లోకాలో సన్యాసస్తు మహాబాహో దుఃఖమాప్తుమయోగతః యోగయుక్తో మునిర్బ్రహ్మ నచిరేణాధిగచ్చతి. సో సన్యాసాశ్రమం కానీ మరి దుఃఖమాప్తుం అయోగతః, దుఃఖాన్ని పొందుతూ ఉంటారు. అంటే భక్తి సేవలో నియుక్తుడు కాకుండా కేవలం కర్మల్ని త్యజించడం ద్వారా ఎవరు కూడా సుఖాన్ని పొందలేరు అని చెప్తున్నారు. సో సన్యాసాశ్రమంలో ఉన్నప్పటికీ మరి అయోగతః అంటే ఆ యోగం లేనప్పుడు, ఆ భక్తి లేనప్పుడు ఎవరికి ఏమీ సుఖం లేదు. మీరు అన్ని వదిలేసామని అనుకోవచ్చు, సన్యాసం తీసుకున్నానని అనుకోవచ్చు, బట్ ఆ జ్ఞానం, ఆ భక్తి అనేది ఉండాలి. అది లేనప్పుడు, ఆ యోగం అనేది లేనప్పుడు దానివల్ల ఏమి సుఖం లేదు. యోగయుక్తో మునిర్బ్రహ్మ అంటే యోగంలో నిమగ్నమైనటువంటి వ్యక్తి పరబ్రహ్మాన్ని నచిరేణ అధిగచ్చతి అంటే చాలా తొందరగానే అధిగచ్చతి, పొందుతాడు. సో
భక్తి లేకుండా కేవలం కర్మల్ని త్యజించడం ద్వారా ఎవ్వరూ సుఖాన్ని పొందలేరు. అది ఇక్కడ ఇంపార్టెంట్ పాయింట్. ఏదో సన్యాసం తీసుకున్నాం అనుకున్నా మనం, అక్కడ అసలైన భక్తి ఆ యోగం లేనప్పుడు దానివల్ల సుఖం లేదు. కానీ భక్తిలో నియుక్తుడైన వాడు ఈజీగా పరబ్రహ్మాన్ని పొందగలడు. ఆ భక్తి అనేది అంత ఇంపార్టెంట్ ఏ మార్గంలో అయినా, ఆ ఫీలింగ్ అనేది అని చెప్తున్నారు. ఓకే, హరే కృష్ణ. అది ఇక్కడ పాయింట్. అంటే మనం ఇదా అదా ఏది అని అర్జునుడు స్టార్ట్ చేశాడు కదా, కర్మ సన్యాస యోగం. పని చేయటమా లేకపోతే సన్యాసించటం అంటే అన్ని వదిలేయాలా అంటే, ఇలా వదిలేసి కరెక్ట్ మార్గంలో ఉంటే అది మంచిదే. అలా కాకుండా నువ్వు పనులు చేస్తూ కూడా ఉండొచ్చు. ఒకవేళ ఈ మార్గంలో ఉన్నప్పుడు నీకు అసలైన భక్తి లేకపోతే నువ్వు ఆ మార్గంలో ఉన్నా సుఖం లేదు అని అంటున్నారు. ఈ రెండు కూడా ఒకటేని ఎవరైతే తెలుసుకుంటారో వాడు అన్ని అర్థం చేసుకున్నవాడు. రెండు మార్గాలు ఏ మార్గమైనా ఒకటే రిజల్ట్ అనేది మనం అర్థం చేసుకున్న వాళ్ళు కూడా నిజంగా అన్ని అర్థం చేసుకున్న వాళ్ళు విషయాన్ని అని చెప్తున్నారు. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియః సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి న లిప్యతే. సో ఎవరైతే ఈ యోగంలో యుక్తులై విశుద్ధాత్ములు అంటే పరిశుద్ధమైనటువంటి హృదయంతో, విజితాత్మలు అంటే ఆత్మను జయించటం అంటే ఇక్కడ మనస్సును జయించటం అంటే ఏమిటి, మనో ఇంద్రియాలను జయించిన సెల్ఫ్ కంట్రోల్ ఉన్నవాడు అని అర్థం. విజితాత్మ అంటే ఆత్మ నిగ్రహం ఉన్నవాళ్ళు. జితేంద్రియ ఇంద్రియాలను జయించిన వాడు, సెన్సెస్ ని కంట్రోల్లో ఉంచుకోగలిగిన వాడు. సర్వభూతాత్మ భూతాత్మ అన్ని ప్రాణుల యందు దయగలిగినటువంటి వాడు. అంటే అన్ని జీవరాశుల పట్ల దయ ఉన్నవాడు. కుర్వన్నపి కర్మలు చేస్తున్నా కూడా నలిప్యతే బద్ధుడు కాడు అని చెప్తున్నాడు. ఈ మెంటాలిటీతో నువ్వు ఉంటూ పనులు చేస్తే ఇక నువ్వు దేనికి బద్ధుడు కాదు, ఏ కర్మ బంధాలకు బద్ధుడు అవ్వవు. ఏ మెంటాలిటీతో? ఈ భక్తి ఈ యోగంలో యుక్తుడవై విశుద్ధాత్మ అంటే నువ్వు చక్కటి క్లియర్ మైండ్, పరిశుద్ధమైనటువంటి మనస్సు అంటే ఏమిటి, చెడు ఆలోచన లేకుండా, అందరి మంచిని కోరుకుంటూ, ఎవరిని ద్వేషించకుండా, అసూయలు లేకుండా నువ్వు శుద్ధమైన మనస్సుతో ఉంటూ విజితాత్ముడవై అంటే మనస్సును జయించిన వాడై ఆత్మనిగ్రహ సెల్ఫ్ కంట్రోల్ తో ఉంటూ, ఫీలింగ్స్ రాగానే వాళ్ళు మంచి వాళ్ళు కాదు వీళ్ళు మంచి వాళ్ళు కాదు అని అనుకోవద్దు. నువ్వు సెల్ఫ్ కంట్రోల్ తో ఉండు. నీ మైండ్ ని కంట్రోల్ చేసుకో, ఇంద్రియాలను కంట్రోల్ చేసుకున్నవాడు జితేంద్రియుడు, మైండ్ కంట్రోల్, విజితాత్ముడు, విశుద్ధాత్మ శుద్ధమైన మనస్సు ఉన్నవాడు, ఈ యోగంలో యుక్తుడై ఉన్నవాడు, సర్వభూతాత్మ భూతాత్మ అంటే సర్వ జీవరాశుల పట్ల దయతో ఉన్నవాడు. గురువన్నపి చేస్తున్నా కూడా నలిప్యతే ఎప్పుడు ఏ బంధాలకి గురికాడు అని చెప్పి ఈ శ్లోకానికి అర్థం. సో ఈ ఫీలింగ్ ఇలా ఎవరు ఉండగలుగుతారు? మరి ఎవరైతే ఇదే భక్తి, ఎవరైతే సర్వభూతాత్మ భూతాత్మ అన్ని ప్రాణుల యందు దయగలవాడు అంటే ఎవరు అన్నీ కూడా భగవత్ సృష్టియే అనే రెస్పెక్ట్ భగవంతుడి మీద ఇచ్చి, మనం ఎవరిని దూషించినా వాళ్ళల్లో ఉన్న పరమాత్మనే మనం కించపరుస్తున్నాము అనే ఫీలింగ్ తో ఎవరైతే ఉండగలుగుతారో మరి వాళ్ళు నిజంగా భగవంతుడి మీద ప్రేమ ఉన్న వాళ్ళు అని మనం ఇక్కడ ఆ రకంగా అర్థం చేసుకోవచ్చు. అంటే అంత పరిశుద్ధతతో ఉన్నప్పుడు వాళ్ళు ఏ పని చేస్తున్నా కూడా దేనికి బద్ధులు కారు. నైవ కించిత్ కరోమీతి యుక్తో మన్యేత తత్వవిత్ పశ్యన్ శృణ్వన్ స్పృశన్ జిఘ్రన్ అశ్నన్ గచ్చన్ స్వపన్ శ్వసన్ ప్రలపన్ విసృజన్ గృహాన్ ఉన్మిషన్ నిమిషన్నపి ఇంద్రియాణీంద్రియార్థేషు వర్తంత ఇతి ధారయన్. సో నిశ్చయంగా ఏది కూడా నకరోమి నేను చేయడం లేదు అని ఎవరైతే దివ్య చైతన్యంతో కూడాను, ఎవరైతే ఆ రకంగా చైతన్యంతో అనుకుంటారో ఆ తత్వాన్ని తెలిసిన వాడు అంటే దివ్య చైతన్య యుక్తుడైన వాడు పశ్యన్ శృణ్వన్ స్పృశన్ జిఘ్రన్ అంటే పశ్యన్ చూడటం గాని, శృణ్వన్ వినడం గాని, స్పృశన్ తాకడం గాని, స్పర్శ అన్నమాట, జిఘ్రన్ వాసన చూడడం గాని, అశ్నన్ తినడం గాని, గచ్చన్ నడవటం గాని, స్వపన్ నిద్రించుచు,
శ్వసన్ అంటే శ్వాస అన్నమాట, ఊపిరి పీలుస్తూ, ప్రలపన్ మాట్లాడుచు, విసృజన్ విడిచిపెడుతూ, గృహ్ణస్ గ్రహిస్తూ స్వీకరిస్తూ అని, ఉన్మిషన్ తెరుస్తూ, నిమిషన్ మూయుచు, అపి ఇవన్నీ చేస్తున్నప్పటికీ, అంటే వాడు చూస్తున్నాడు, వింటున్నాడు, అన్ని స్పర్శిస్తున్నాడు, మాట్లాడుతున్నాడు, వాసన చూస్తున్నాడు, తింటున్నాడు, నడుస్తున్నాడు, నిద్రపోతున్నాడు, ఊపిరి పీలుస్తున్నాడు, వదులుతున్నాడు, ఇవన్నీ చేస్తున్నా కూడా ఇంద్రియాలు ఇంద్రియార్థాలు వర్తిస్తున్నవి అని భావిస్తాడు. అంటే నిజంగా చైతన్యం ఉన్నవాడు, అంటే దివ్య చైతన్యం ఉన్నవాడు, అంటే ఈ జ్ఞానాన్ని పొందినవాడు. జ్ఞానం అంటే ఏమిటో మనం ఇంతకుముందు చూసాం. ఏది? ఇప్పుడే చూసాం. ఏది? యోగయుక్తుడై, ఆ యోగంలో స్థితుడై, విశుద్ధాత్ముడై, సెల్ఫ్ కంట్రోలు, మైండ్ కంట్రోలు, సెన్స్ కంట్రోలు, శుద్ధమైన మనస్సుతో ఉంటూ అన్ని జీవరాశుల పట్ల కరుణతో ఉండు ఆ యోగంలో ఉన్నవాడు, వాడు పనులు చేసినా చేయనట్లే లెక్క, వాళ్లకు ఆ జ్ఞానం సంభవిస్తుంది. ఈ జ్ఞానంతో ఉన్న వాళ్ళు ఇక్కడ ఇలాంటి నిజమైన దివ్య జ్ఞానం ఉన్న వాళ్ళు చూస్తున్నా, వింటున్నా, మాట్లాడుతున్నా, వాసన చూస్తున్నా, భోజనం చేస్తున్నా, పడుకున్నా, నిద్రపోతున్నా, కదులుతున్నా, మెదులుతున్నా, ఊపిరి పీలుస్తున్నా, వదులుతున్నా, వాళ్ళు ఏది కూడా వాస్తవంగా వాళ్ళు చేయనట్లే ఉంటుంది వాళ్లకు. ఎందుకు వాళ్ళు మాట్లాడుతున్నా, ఏం చేస్తున్నా కూడా అవి ఇంద్రియాలు వర్తిస్తున్నాయి, నేను వాటి నుంచి దూరంగా ఉన్నాను అని అతడికి సదా తెలుస్తూనే ఉంటుంది. ఇవన్నీ ఇంద్రియాలు చేసుకుంటున్నాయి. అదేదో తింటోంది, ఇదేదో ఊపిరి పీలుస్తోంది, ఇదేదో ఊపిరి వదులుతోంది, ఇదేదో చూస్తోంది, ఇదేదో శబ్దాలు వస్తే సౌండ్ గ్రహిస్తోంది. అంటే మైండ్ లోకి వాళ్ళకి ఏది అంటదంటే వాళ్ళ ఆత్మతత్వంతో గమనిస్తున్నారనమాట. వాళ్ళు అందులో లీనమైపోయి ఈ ఇంద్రియాల్లోనూ ఈ చేసే పనులలోనూ వాళ్ళు లీనం అయిపోవడం లేదు. వాళ్ళు ఏ ఫీలింగ్స్ లేకుండా ఉన్నారు కాబట్టి వాళ్ళకి అది సెపరేట్ గా ఉంది. బాడీ దాని పని చేసుకుంటోంది, ఊపిరి పిలుస్తోంది, వదులుతోంది, చేయవలసిన కాలకృత్యాలు తీర్చుకుంటున్నా వాళ్ళు దానికి దూరంగా అది చేస్తోంది అని వాళ్ళు దూరంగా సదా అలా ఉంటారు ఆత్మతత్వంలో ఉన్న వాళ్ళు అని చెప్తున్నారు. ఏమిటి ఆత్మ? ఎవరి ఆత్మ? ఆత్మ సెపరేట్ గా ఉంది, బాడీ చేసుకునే పనులు చూస్తోంది, ఏమి ఎఫెక్ట్ అవడంలా ఈ బాడీ ఫీలింగ్స్ గాని, మైండ్ ఫీలింగ్స్ గాని, ఇంద్రియాల ప్రలోభాలకు గాని, మనసు కూడా ఏమి థింక్ చేసి జడ్జ్ చేయటంలా, ఇది ఇలాగు అది ఎలాగని మైండ్ కూడా. సో మైండ్ ఆత్మతత్వాన్ని తెలుసుకోవడానికి ఫస్ట్ అడ్డు ఎవరు అంటే ఈ మైండే. అన్నెసెసరీ థాట్స్ తో మనల్ని ప్రపంచానికి కట్టుపడేస్తూ ఉంటుంది. ఆ మైండ్ ఆలోచనలు ఆపితే మనకు ఆ నిశ్శబ్దంలో ఆత్మతత్వం అర్థం అవుతుంది. సో అందుకే మనోనియంత్రణ అదేమో మరి ఇంద్రియ ప్రలోభాలకు గురవుతుంది కాబట్టి సెన్స్ కంట్రోల్ ఇంపార్టెంట్ అని చెప్తూ ఉంటారు. సో ఇది అంటే ఎవరు ఆత్మని గమనిస్తూనే ఉంటుంది అంటే ఎవరి ఆత్మ ఏం గమనిస్తోంది? మనం మైండ్ తో ఆలోచిస్తే మన బాడీతో పనులు చేస్తాం, మనం అంతవరకే చూస్తున్నాం. ఇప్పుడు ఒక్క నిమిషం ఆలోచిస్తే కళ్ళు మూసుకున్నాము, ఏం కనిపిస్తుంది అంటే ఏం కనపడని లేదు, చీకటి కనిపిస్తుంది అంటాం. చీకటి అనేది ఎవరు చూస్తున్నారు? నీ కళ్ళు మూసుకుని ఉన్నాయి, ఎవరు చూస్తున్నారు ఆ చీకటిని? అది చీకటి, అది మైండ్ కాదు. మరి సౌండ్ వస్తుంది, మనం మాట్లాడుతున్నాము, మన గొంతు మనకే వినిపిస్తోంది, ఎవరు వింటున్నారు అది? మరి అలా ఆలోచించుకుంటే అది లోపల ఉన్న ఆత్మ, అదే మన యొక్క చైతన్యం, అదే నిజమైన మనము. ఈ శరీరం కాదు, ఈ మైండ్ కాదు, ఈ ఇంద్రియాలు కాదు. కాబట్టి దట్ ఈస్ ది ఆత్మ, ద వన్ దట్ నోస్ ఎవ్రీథింగ్, ద వన్ దట్ హియర్స్. ఏం కల్పించుకోదు, అన్ని వింటూ ఉంటుంది, అన్ని చూస్తూ ఉంటుంది. బట్ దట్ ఈస్ ది చైతన్యం, దట్ ఈస్ ది ఆత్మ. కాబట్టి ఆ మైండ్ ని ఎప్పుడైతే క్వైట్ చేస్తామో, కంట్రోల్ చేసుకుని, ఇంద్రియాలను ఎప్పుడైతే కంట్రోల్ చేసుకోగలుగుతామో, మరి ఆ స్థితిలో ఉన్నప్పుడు మనం ఎవరైనా చూస్తున్నా, వింటున్నా, మాట్లాడుతున్నా దేనికి కూడా ఎఫెక్ట్ కాము. ఎందుకు? మైండ్ జడ్జిమెంట్స్ చేయటం ఆపేస్తుంది కాబట్టి, అన్నెసెసరీ థాట్స్ ఉండవు కాబట్టి. పరిశుద్ధమైన మనస్సు అంటే ఏమిటి? చెడు ఆలోచన లేకుండా ఉండటమే కాదు, అసలు అన్నెసెసరీ థాట్స్ లేకుండా ఉండటం. సో ఆ స్టేజ్కి వచ్చినప్పుడు అన్నీ చేస్తున్న బాడీ ఈ రొటీన్ పనులు చేసుకుపోతూ ఉన్నా కూడా ఆత్మ వాటన్నిటి నుంచి దూరంగా ఉంటూ
ఆయా ఇంద్రియాల్లో అవి చేసుకుంటున్నాయి, తను వాటి నుండి దూరంగా ఉన్నాను అని అతను సదా ఎరిగే ఉండును. ఈ తను ఎవరు, అతను ఎవరు? కనిపించే బాడీ కాదు, అది లోపల ఉన్న ఆత్మకు తెలుసు. అది నేను, ఈ ఆత్మ నేను వేరు, ఈ బాడీ ఏదో ఈ పని చేసుకుంటోంది, తింటోంది, చూస్తోంది, మరి ఇవన్నీ చేస్తోంది, కానీ నేను ఈ బాడీ కాదు అనేటటువంటి మెంటాలిటీలో వాళ్ళు ఎప్పుడు కూడా ఉండగలరు అని చెప్తున్నారు. అలాంటి చైతన్యం ఉన్నవాళ్ళు ఎవరు అంటే ఈ దివ్య జ్ఞానాన్ని అర్థం చేసుకున్న వాళ్ళు. సో మరి అదే ఇక్కడ కూడా మనకి భాష్యంలో చెప్తున్నారు. ఇది ఎవరైనా చదవగలుగుతారా? ఇది చదివే వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి. ఈ భాష్యం మనకి కొంచెం మీనింగ్ క్లియర్ గా తెలుసుకోవడానికి ఉపయోగపడుతుంది. ఓకే, వెరీ గుడ్. రాధిక మాతాజీ, హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి మాతాజీ. మీరు హరే కృష్ణ మాతాజీ చదవండి. భక్తి భావనలో ఉన్నప్పుడు కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు శుద్ధ స్థితిలో ఉన్నందున కర్త, కర్మము, స్థితి, ప్రయత్నము, అదృష్టములను 5 విధములైన కారణములపై ఆధారపడి ఉండు ఎటువంటి కర్మలతోనూ సంబంధము కలిగి ఉండడు. శ్రీకృష్ణ భగవానుని దివ్యమైన భక్తియుక్త సేవలో అతడు నిలిచి ఉండుటయే అందులకు కారణం. దేహేంద్రియములతో వర్తించుచున్నను అతడు ఆధ్యాత్మిక కలాపమైన తన వాస్తవ స్థితిని గూర్చి సర్వదా ఎరిగి ఉండును. భౌతిక భావనలో ఇంద్రియములు ఇంద్రియ భోగమునకై వినియోగించబడగా కృష్ణ భక్తి భావన యందు అవి కృష్ణుని ప్రీత్యర్థమై వినియోగించబడను. కావుననే కృష్ణ భక్తి పరాయణుడు ఇంద్రియ కర్మలలో వర్తించుచున్నట్లు తోచినను ఎల్లవేళలా విముక్తుడై ఉండును. చూచుట మరియు వినుట వంటి కర్మలు జ్ఞాన సముపార్జన కొరకు కాగా నడుచుట, మాట్లాడుట, విసర్జించుట మొదలగు ఇంద్రియ కర్మలు ఏదియో ఒక కార్యార్థమై ఉండును. కృష్ణ భక్తి భావన యందున్నవాడు అట్టి ఇంద్రియ కర్మలచే ఎన్నడూను ప్రభావితుడు కాడు. అట్టి భక్తుడు తాను శ్రీకృష్ణ భగవానుని నిత్య దాసుడనని ఎరిగియుండుటచే ఆ భగవానుని సేవ తప్ప అన్య కార్యమును చేయకుండును. హరే కృష్ణ. సో ఇక్కడ మనకి భాష్యంలో ఈ జ్ఞానం ఉన్నవాళ్ళు దేహేంద్రియాలతో ప్రవర్తిస్తున్నా, అంటే రొటీన్ పనులు కొన్ని చేసుకుంటూ ఉంటాం. ఏది చూడటం, వినటం, వినిపిస్తూ ఉంటాయి, మనుషులు కనపడుతూ ఉంటారు, తినొచ్చు, వాళ్ళకి ఏదో ఒకటి అతిగా కాకపోయినా తిన్నా కూడా మరి ఊపిరి పీల్చడం, గాలి వదలటం, ఇవన్నీ రొటీన్ పనులు కొన్ని ఉంటాయి మనం చేసుకునే. ఎలాంటి ఫైనల్ జ్ఞాన స్థితిలో ఉన్నా కూడా. సో ఇలాంటివన్నీ దేహేంద్రియాలతో ఇవన్నీ చేస్తున్నా కూడా వాళ్ళ ఆధ్యాత్మికంగా వాళ్ళ నిజమైన స్థితి వాళ్ళకి ఎప్పుడు కూడా ఎరుకలోనే ఉంటుంది. ఈ భౌతిక భావంతో ఇంద్రియాలు అన్ని ఏదో భౌతిక భావన కాదు, ఇంద్రియాలు వాటి పని వాటి చేసుకుంటూనే ఉంటాయి. వీళ్ళు ఆత్మ మాత్రం సెపరేట్ గా, అంటే సెపరేట్ అంటే వాళ్ళు ఈ భౌతిక భావనలో లీనమై ఉండరు. కాబట్టి వాటికి దూరంగా అతను సదా ఎరుకలోనే ఉంటాడు తన ఆత్మస్థితిని అని చెప్తున్నారు. ఇంద్రియాలు, శరీరము వాటి పనులు చేసుకుంటున్నా కూడా ఇవన్నీ చేస్తూ వాళ్ళు ఆ దూరంగా ఉంటూ సదా ఎరిగి ఉండును అన్నదానికి అర్థం అది. అంటే ఏ రకంగా ఆ కల్మశాలలో నిమగ్నం అవ్వకుండా వాళ్ళు ఉండగలరు. బ్రాహ్మణ్యాధాయ కర్మాణి సంజ్ఞం త్యక్త్వా కరోతి యః లిప్యతే న స పాపేన పద్మపత్రం ఇవాంభసా. సో బ్రాహ్మణి అంటే భగవంతుడికి ఆదాయ వదిలిపెట్టి, దేన్ని కర్మలన్నిటినీ భగవంతుడికి వదిలిపెట్టి, సంజ్ఞంతో భగవంతుడికి వదిలిపెట్టేటువంటి చేయకుండా వదిలేయమని కాదు, చేస్తూ ఆ కర్మ ఫలాలు భగవంతుడి కోసం చేస్తున్నాను అనే భావంతో సంజ్ఞంత్వ త్యక్త్వ అంటే మరి ఆసక్తిని త్యక్త్వ వదిలిపెట్టి
కరోతి యః ఎవరైతే చేస్తారో కర్మలు ఆ పనుల వల్ల వచ్చే రిజల్ట్స్ మీద వ్యామోహాన్ని వదిలిపెట్టి భగవంతుడి కోసం చేస్తున్నాను అని ఎవరైతే కర్మలు చేస్తారో లిప్యతే నస పాపేన ప్రభావితుడు కాడు. దేని వల్ల ప్రభావితుడు కాడు? అతను పద్మపత్రం ఇవాంబస అలా పాపేన పాపాలకు ప్రభావితుడు కాడు. ఎలా? తామరాకు మీద నీటి బొట్టులాగా అని అంటున్నారు. అంటే ఫలితాలన్నీ భగవంతుడికి అర్పించి సంగతం అంటే అటాచ్మెంట్ లేకుండా తన ధర్మాన్ని తన డ్యూటీని తను చేసేవాడు తామరాకు నీటితో ఎలా అయితే తడవకుండా ఉంటుందో, మరి తామరాకు మీద నీటి బొట్టు పడ్డా అది తడవదు. మీరు గమనించే ఉంటారు, బొట్టు వేరుగా ఉంటుంది, ఆకు అలాగే ఉంటుంది, కానీ అది ఏమాత్రం ఆ ఆకుని ఆ నీటిని అబ్జార్బ్ చేసుకోదు అది. అలాగే ఈ మెంటాలిటీతో పనులు సంగత్వం లేకుండా భగవంతుడి కోసం అన్నట్లు పని చేసే వాళ్ళు పాపకర్మలచే ప్రభావితులు కారు అని చెప్పి చెప్తున్నారు. సో అది మనం ఇక్కడ కూడా పద్మపత్రం ఇవాంబస అన్నది చూస్తాము. ఓకే, సో అది ఇక్కడ మన తామరాకు నీటి బొట్టు మీద ఎలా అయితే ఆ తడిని అది అంటకుండా ఉంటుందో ఆ రకంగా అది ఉంటుంది అని చెప్తున్నారు. సో అది ఇంపార్టెంట్ శ్లోక. సో బ్రహ్మణి అంటే ఆ భక్తి భావంలో ఉన్నవాడు, మరి అటాచ్మెంట్ లేకుండా ఉన్నవాడు, తన డ్యూటీ తను ఈ రకంగా ఎవరైతే చేస్తారో వాళ్ళు ఏ కర్మలకు ప్రభావితులు కారు. సో ఇక్కడ ఏం చెప్తున్నారంటే ప్రతిదీ పరబ్రహ్మైన భగవంతుడిదే కదా, మరి అన్ని భగవంతుడికి సంబంధించినదే కాబట్టి అన్ని ఆయనకే చెందినవని ఈశోపనిషత్తులు చెప్పారు. సర్వము భగవంతుడికి చెందినవే, ఆయన భగవంతుడే యజమాని, తత్కారణంగా సమస్తము ఆ భగవంతుడి సేవలోనే నియుక్తం కావించవలను అని ఎవరైతే తెలుసుకుంటారో వాళ్ళు పుణ్యపాప కర్మల ఫలితాలు ఏమీ కూడా ఉండవు. పుణ్యం ఉండదు, పాపం ఉండదు. పుణ్యం ఉంటే మరి స్వర్గానికి వెళ్తాం, మన పుణ్యం అయిపోగానే తిరిగి వస్తాం. కానీ ఏ పుణ్యము లేదు పాపము లేదు అంటే ఏంటి? అది విముక్తికి సరి అయినటువంటి స్టేజీ, అప్పుడు మనకి విముక్తి వస్తుంది అని అర్థం. కాబట్టి ఇలా చేసిన వాళ్లకు ఏ బంధాలు కూడా ఉండవు. కాబట్టి భగవంతుడిచ్చిన ఈ బాడీని కూడా ఆయన సేవకు వినియోగించాలి అన్నది. తర్వాత మరి భగవంతుడి సేవ అంటే సమస్తం అందరిలో భగవంతుడిని చూసి అందరి పట్ల కూడా రాగద్వేషాలు, ఏ జీవి అందరి పట్ల కరుణ అన్నది ఇంతకు ముందు మనం చూసాం. సర్వభూతాత్మ భూతాత్మ అంటున్నారు. సో అంటే అన్ని జీవరాశుల పట్ల దయ. కాబట్టి నీ కర్మలన్నీ నాకు అర్పించు అని అంటే భగవంతుడి కోసం ఆయనకు సేవ చేయటం, మరి ఆయన సృష్టికి కూడా మనం అందరిలో ఆయనను చూడగలగటం. కాయేన మనసా బుద్ధ్యా కైవలైర్ ఇంద్రియైరపి యోగిన కర్మ కుర్వంతి సంజ్ఞం త్యక్త్వాత్మశుద్ధయే. సో శరీరం చేత గాని, మనస్సు చేత గాని, బుద్ధి చేత గాని కైవల్యం చెందిన వాళ్ళు అంటే పవిత్రీకరింపబడిన వాళ్ళు ఇంద్రియాలచే మరియు ఇంద్రియాలచే కూడా యోగులైన వారు సంగత్వాన్ యోగిన కర్మ ఇలాంటి యోగులు కర్మ కుర్వంతి వాళ్ళు కర్మను చేస్తారు. ఏ రకంగా? సంజ్ఞం త్యక్త్వా ఆత్మశుద్ధయే అంటే ఆసక్తిని, సంజ్ఞం అంటే ఆసక్తిని, త్యక్త్వ వదిలిపెట్టి ఆత్మశుద్ధి కోసమే పనులు చేస్తారు. కాబట్టి ఇలా మనస్సు చేత, బుద్ధి చేత, మరి ఇంద్రియాల చేత, అన్నిటి చేత కూడా మరి పవిత్రంగా ఉన్నటువంటి యోగులు వాళ్ళు కర్మను సంజ్ఞత్వ ఆసక్తిని వదిలిపెట్టి ఆత్మశుద్ధి కోసమే చేస్తారు. సో యోగులైన వాళ్ళు సంగత్వాన్ని విడిచిపెట్టి, అటాచ్మెంట్ ని విడిచిపెట్టి ఆత్మశుద్ధి అనే ప్రయోజనం కోసమే, అంటే వాళ్ళు ఏ పని చేసినా వాళ్ళ లాభం కోసం కాదు. వాళ్ళు ఈ భౌతిక ఇంద్రియాలు
యొక్క వ్యామోహం తీర్చుకోవాలని కాదు వాళ్ళు చేసేది. వాళ్ళు చేసే ప్రతి పని ఆత్మశుద్ధత్వంతో ఉంటుంది. సో వాళ్ళు దేహంతో, మనస్సుతో, బుద్ధితో, ఇంద్రియాలతో కూడా అన్ని పనిని అంటే అన్నిటినీ పవిత్రం చేసుకుని వాళ్ళు కర్మను వనరిస్తారు. సో మోస్ట్ ఇంపార్టెంట్ పాయింట్ ప్రతి చోట ఏం చెప్తున్నారు? సంగత్వాన్ని విడిచి అటాచ్మెంట్ ని వదులుకోండి, రాగద్వేషాలు వదులుకోండి అనేది ఇక్కడ ఇంపార్టెంట్ పాయింట్ అన్నమాట. అంటే మనం ఆ భక్తి భావంతో ఉన్నప్పుడు భగవంతుడి మీద ఆ రకంగా మనం పనులు చేస్తే మనసు, బుద్ధి లేదా ఇంద్రియాలు ఏ కర్మ అయినా సరే భౌతిక కల్మషం నుంచి పవిత్రమవుతుంది. సో అని చెప్తున్నారు. సో అప్పుడు వాళ్ళ కర్మలు ఎలాంటి కర్మ ఫలితాలను కలుగజేయబోవు. భగవంతుడి కోసం చేస్తున్నామనే ఫీలింగ్, కర్మఫలాల మీద ఆసక్తి లేకుండా చేయటం రెండో పాయింట్. ఈ రెండు మళ్ళీ మనకు చెప్పటం చేశారనమాట. ఈ కర్మఫలం యొక్క ఫైనల్ జిస్ట్ అది. ఆ 2 పాయింట్స్, భగవంతుడి కోసం చేస్తున్నాను, నా డ్యూటీ అనుకుని చేస్తున్నాను, ఆయన నాకు ఇచ్చిన డ్యూటీ అనుకుని వాటి వల్ల వచ్చే రిజల్ట్స్ మీద ఫలాపేక్షను వదులుకుని, అటాచ్మెంట్ వదులుకుని, సంగం త్యక్త్వ, ఈ రెండో పాయింట్ అన్నమాట. సో ఆ రకంగా పనిచేసినప్పుడు యుక్త కర్మ ఫలం త్యక్త్వా శాంతిమాప్నోతి నైష్ఠికీం అయుక్త కామకారేణ ఫలే సక్తో నిబధ్యతే. యుక్త కర్మ ఫలం త్యక్త్వా. సో ఈ భక్తి ఈ రకమైన మెంటాలిటీలో స్థిరపడి కర్మఫలాలను త్యక్త్వా వదిలిపెట్టి శాంతిమాప్నోతి నైష్ఠికం. సో శాంతిని పొందుతారు, ఆప్నోతి పొందుతారు, నైష్ఠికం నిశ్చలమైన శాంతిని పొందుతారు. ఎప్పుడైతే ఈ కర్మఫలాల మీద ఆసక్తిని వదులుకుని మనం ఈ మెంటాలిటీలో స్థిరపడి కర్మ చేస్తామో మనకు శాశ్వతమైనటువంటి ఈ సంపూర్ణ కంప్లీట్ శాంతి, పీస్ వస్తుంది వాళ్లకు. అయుక్త కామకారేణ అంటే అయుక్త, ఇందులో ఇలాంటి మెంటాలిటీలో లేకుండా మరి కల్మషంతో ఈ శారీరక సుఖాల కోసం మనం కర్మ గనక చేశామంటే ఫలేసక్తో నిబధ్యతే. శారీరక సుఖాల కోసము మరి ఫలాసక్తితో అంటే అటాచ్మెంట్ తో చేసినప్పుడు నిబధ్యతే, బద్ధులవుతారు అని చెప్తున్నారు. సో ఇలాంటి జ్ఞానంలో స్థిరపడి ఉన్న వాళ్ళు సర్వకర్మ ఫలాలను కూడా వదిలిపెట్టి వాళ్ళు నిశ్చలమైన నిర్మల శాంతిని పొందుతారు. కానీ మరి ఇలాంటి మెంటాలిటీలో కాకుండా మరి కర్మఫలాల మీద ఆసక్తితో పనిచేసేవాడు ఇక అలాంటి మనిషి బంధాలకు గురవుతాడు, బద్ధుడవుతాడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అది ఆ భక్తి భావం లేనప్పుడు, భక్తి భావంలో ఉన్నవాడు పూర్ణ శాంతితో ఉంటాడు. కానీ ఇంద్రియ ప్రీతి కోసం లాభంలో ఉన్నవాడు ఆ శాంతిని పొందలేడు, అని బద్ధుడవుతాడు అని చెప్పి ఇక్కడ దీని అర్థం. మరి ఈరోజు క్లాసు ఇంతటితో ఆపుదాము. రేపు మిగిలింది కంటిన్యూ చేసి క్లాస్ రేపు కంప్లీట్ చేద్దాం. హరే కృష్ణ. అందరికీ క్లాస్ అటెండ్ అయినందుకు ధన్యవాదాలు. మరి మళ్ళీ